여러분 우리 모여요 아기의 웃음을 함께 나누고 싶을 때 우리 집 멍멍이를 더 잘 알고 싶을 때 나이를 잊고 함께 이야기하고 싶을 때 아이의 생각을 키우고 싶을 때 그럴 때마다 혼자 고민한다면 어렵잖아요 함께라면 쉽게 할 수 있으니까 우리 여기로 모여줘 모이면 힘이 되니까 당신께 함께 삼성카드 여기로 모이세요 베이비 스토리 여기로 모이세요 키즈곰곰 여기로 모이세요 아지냥이 여기로 모이세요 인생락서